ရိတ်သမားအလုံးမဲ့မင်္ဂလာပါရှင် Ghost Story YouTube Channel နေ့ပြီးတော့ပြန်လည်လို့ကြိုဆိုလိုက်ပါတယ်ရိတ်သက်တွေအလုံးအတွက်အခုတင်ဆက်ပေးသွားမယ့်ဇာတ်လမ်းလေးကတော့စာရင်းစင်ရအကန့်ဆုံးရေးသားထားတဲ့ဆုံးထင်းကြီးဥပဒါနဲ့အနိဋ္ဌထမင်းဝိုင်းဆိုတဲ့ဇာတ်လမ်းလေးရဲ့အစဆုံးကိုတင်ဆက်ပေးသွားမှာပဲဖြစ်ပါတယ်ရှင်ဇာတ်လမ်းကြောင်းရလေးကိုမတင်ဆက်ခင်မှာကျမတို့ Channel လေးကို Like and Subscribe လေးနှိပ်ပေးခဲ့ဖို့တောင်းဆိုချင်ပါတယ်အသေးသေးတင်ဆက်သိရှိဖို့အတွက်ကတော့ဘေးနာနိုတီဘဲလေးကိုလည်းနှိပ်ပေးခဲ့ပါအောင်နော်အားလုံးကျေးဇူးများတင်ပါတယ်ရှင်ဒီဇာတ်လမ်းလေးကိုတင်ဆက်ပေးသွားမယ့်သူကတော့ကျမဖွင့်ဤပဲဖြစ်ပါတယ်တနေ့ကနွားချောင်းပြီးရင်တော့ညနေစောစောအိမ်ကိုပြန်လာခဲ့တယ်ဗျလေကွင်းတွေထဲကိုနွားချောင်းထွက်ရင်ပီလောရွက်ကလေးမိုးနတ်တုံရွက်ကလေးချိုးယူလာခဲ့တယ်ဗျအိမ်ကိုရောက်တော့မိုးရောင်ရွာနေပါပြီဒါနဲ့မီးမွေးပြီးတော့ထမင်းအိုးလေးတအိုတဲလိုက်တယ်ပီလောရွက်နဲ့မိုးနတ်တုံအရွက်ကလေးကိုရေကလေးနဲ့နဲ့တောင်ဆန်းလေးချက်ပြီးတော့ငရုတ်သီးစောင်းထောင်းကလေးတစ်ခွက်ထောင်းနဲ့ငချောင်းကလေးမီးဖုံးလိုက်တယ်ဆိုရင်ပဲကျိုးအတွက်ထမင်းတနက်ကပြည့်ပြည့်စုံသွားမှပြီဗျရေနွေးစူးစူးထဲကိုလောင်းသေးရွက်နဲ့လက်ဖက်ချောင်းရောထားတဲ့အရောလေးခတ်လိုက်ပြီးကြားအောင်ဆောင်ရင်ထမင်းစားဖို့ပြင်နေလိုက်ပါတယ်ကျုပ်တို့အညာဘက်တော့လက်ဖက်ချောင်းရှားတဲ့အချိန်အခုလိုမိုးရသည်ဆိုရင်အချောင်းခံထားတဲ့လောင်းသေးရွက်ကိုလက်ဖက်ချောင်းနဲ့ရောတော့ကြတယ်ဗျတချို့ကလည်းရွှေကူတန်လျက်လို့ခေါ်ကြတယ်အဲ့ဒီအရွက်ကဆေးဘက်လဲဝင်တဲ့အပြင်လက်ဖက်ချောင်းထဲရောတော့ရင်အရောင်လေးလှသလိုအရတာလည်းလက်ဖက်ချောင်းနဲ့တိတ်ထူးမချမှုလို့အဲ့ဒီလိုထဲတောက်နေကြပေါ့ဗျစံကျန်းထမင်းကလေးပေါ့ငချောင်းကလေးတစ်ဖက်တင်ငရုတ်သီးထောင်းကလေးလက်တတိုးလောက်ထည့်ပြီးပါဇက်ထဲကိုအသာသွင်းပြီးတော့ပလောဟင်းကျိုချွဲချွဲကလေးနဲ့လေချောင်းထဲမျိုးချပြီးပူပူနွေးနွေးစားရတာကအရသာတစ်ခုပါပဲဗျစားလို့ကောင်းနေတော့မကြပါဘူးဗျအေးရှင်းကခေါ်တန်ကြပါရောဥပဒါဥပဒါအတန်ကတော့တကြီးသားအငဲကောင်အတန်ဗျဒီကောင်ကြီးကကြီးကောင်ဝင်နေပြီဆိုပေမဲ့အတန်ကခလေးတန်မပြောက်သေးဘူးအတန်ကြောင်ရတာလေအမိုးတကောနဲ့ဆိုတော့တခုခုတော့ထူးနေပြီထင်ပါရဲ့ဗျာဟေးအငဲကောင်လားဝင်ငဲ့လေကွာအငဲကောင်လေအိမ်ထဲဝင်လာရောကျုပ်ထမင်းဝိုင်းနဲ့တိတ်တိတ်တိုးတော့တာဗောဗျာစားပါဦးအငဲကောင်ရဟာဥပဒါကြီးကထမင်းစားနေတာလားဗျာအာနာစရာကြီးဒါဆိုရင်တော့ထမင်းဆက်စားပါထမင်းစားပြီးရင်တော့အိမ်ကိုလာခဲ့ပါဦးအဖေကခေါ်ခိုင်းလို့ဗျ။ဩအေးအေးအေးအရေးကြီးလို့လား။အရေးကြီးရင်အခုလိုက်ခဲ့မေလေကွာ။ရပါတယ်ဥပဒါရ။ဒီလားမဟုတ်ပါဘူး။တခါတည်းဝင်စားသွားပါအောင်လား။အိမ်မှာဟင်းကောင်းနေဗျ။အမေသားဟင်းဥပဒါငချောက်ပဲဟင်းလုံစားနေတာ哦။မစားတော့ပါဘူးဗျ။အငဲကောင်ထွက်သွားတော့မှကြုံလဲထမင်းဆက်စားရတော့တယ်။ဒါပေမဲ့အေးအေးဆေးဆေးတော့မစားနိုင်တော့ပါဘူးဗျ။ကျုပ်ကဘာလို့များခေါ်တယ်ဆိုတာတွေ့ရင်ထမင်းတပကံဘလို့ကုံသွားမှမသိပါဘူးစားတော့ပြီးတော့အိုးခွက်ပကံနှွေစေးကြောပြီးကိုအိမ်ကလေးပိုက်ပြီးတော့တကြီးအိမ်ဘက်ကိုချေဦးလဲခဲ့တာပေါ့ဟောဥပဒါတော်လာပြီတခါတည်းဝင်စားသွားပါလားတကြီးကကျုပ်ကိုဖော်ဖော်ယွယွပဲနှုတ်ဆက်တယ်ဗျမစားတော့ပါဘူးတကြီးဟာအခုပဲစားပြီးတော့ထွက်လာခဲ့တာတကြီးတို့ကထမင်းစားဖို့ပြင်ဆင်နေကြတာဗျဒါနဲ့ကျုပ်လည်းလာရင်အကြောင်းမမေးတော့ပဲတကြီးတို့ထမင်းစားတဲ့ခုံနှန်းကလေးရဲ့ဘီနာကခုံတစ်ခုမှဝင်ထိုင်နေလိုက်တယ်။ပါဇက်ထဲချင်နာတာနဲ့ကိုအိမ်ကလေးဖွင့်ပြီးကိုညာရလို့ပေါ့ဗျာ။တကြီးတို့အိမ်ကထမင်းဝိုင်းကတော့စိုးစိုးပြပြပါပဲဗျ။မိသားစုတွေများတော့လေလူစုံတက်စုံနေဆိုတော့ထမင်းဝိုင်းကပျော်စရာကြီးပါ။ကျုံလိုတယောက်တည်းအိမ်မှာပြင်းချောင်းချောင်းစားရတဲ့သူအဖို့တော့ဒီလိုထမင်းဝိုင်းမျိုးကြည့်ပြီးအားရမိတာထုံးစံပါပဲ။ဟေးအကြီးကောင်စင်းလာခဲ့နေကွာ။ငါမင်းမလီပါခေါ်ခဲ့အငဲကောင်ထမင်းစားမယ်ဟာဟိုအိမ်နောက်ဖေကဟိုဟာမလည်းလာတော့လေတကြီးခေါ်လိုက်တော့မှလူတွေစင်းလာကြတယ်ဗျမိဖို့ခန်းထဲကမတန်းကလည်းဟင်းညိုတစ်ခွက်ကင်ပြီးတော့ပြေးထွက်လာတယ်လာပါပြီတော့ဒီမှာကမွန်းကျွင်ရံကလေးနည်းနည်းနွမ်းနာစောင့်နေလို့ပါတော့အမဲသားဟင်းဆိုတာအချင်းလေးပါမှလိုက်တယ်မဟုတ်လားမတန်းကဟင်းညိုခွက်ကိုအလဲမှချပေးလိုက်ပြီးတော့ဒါနဲ့တော့ကျုပ်ကိုဟိုဟာမလို့ခေါ်လိုက်သလားလို့တကြီးကပြုံဖြီးဖြီးနဲ့ပါဇက်ကနေရောင်ပြီးတော့ထွက်သွားတာပါကွာမင်းရလေမတန်းကကြုံရှိနေလို့ထင်ပါတယ်တကြီးကိုမျက်စောင်းတစ်ချက်ထိုးပြီးတော့ထိုင်ကုန်မှထိုင်ချလိုက်တယ်ပြီးတော့ထမင်းဝိုင်းကိုကြည့်ရင်ဟဲ့ကိုကောင်မတွင်အပင်းချဖို့ကြွတကယ်တည်းတော့စားမယ့်အရေးကိုလိုက်ခုံနေရတယ်ဘိုင်းမစားကြအောင်လားမသိဘူးမတန်းကအော်ခေါ်လိုက်တော့မှအောက်ခန်းကညီမနှစ်ယောက်ကပြေးထွက်လာကြတယ်ဗျာ
ลูซองเจ้าส่งสู่รอทำไมทราบว่าเส้นเด็ดพี่ตัวบีบอบยาตัวรู้เรื่องลูซองเจ้าส่งทำไมทราบกันเลยอาญาเสียจีบ้าแม้แต่ก้าเจ้ากูเล่นจีบีอาณาเสียจีอุบาตาเออุบาตาสาตาบีรอมาเอเอเซเซลามิลูเทน่ะจ้าวอะไรเจ้ากูอาเมนาบ้านเออจีกังฮันเลยแม้แต่เห็นจงขมีอ่ะทำไมมองปงยิ่งเอ็นเนจุยกูทำไมเนลูลูบีอ่ะภาษาไทยกูทอดด้วยเดียวโจเซียกันเลย มองในจูพังกับเราเล็บจูอสงบไปจีกังอ่ะเล็บจูเป็นไรตรงนี้เป็นโอ้ลงทวีบีโร่ภาษาไทยโอ้ทอดทวีเนี่ยเปล่าตัวสาระจีเจ้าดาวมาแต่ยีเราเจ้าเนี่ยมีเปล่าจูจูสายเนาะทำไมไม่เนื้อสุดเลยสักอันใจสาหร่ายต้องเลยจ้าละเปล่าไอช่วยก้าวหนีสุดเนาะทำไมอะไรสาหร่ายเปล่าไอจีกังอ่ะทำไมใช่อยู่เลยไอเงี้ยก้าวอ่ะทำไมอยู่เลยไม่เงี้ยเลยก้าวทำไมจ้าวนายเนื้อสุดเนาะ ตัวเองอ่ะทำไมโอจีอ่ะโอโลซี่อ่ะจิโลซี่ยังไม่บอกนี่เลยอ่ะป้าจีเปล่าเนี่ยตัวเดิมเงาเวโน่สองจ้าละอภัยที่บีบีละไอจีกังอ่ะสก้าสาเรียเปล่าแต่จีกังเลยสาดเอาเองไม่ได้เดือดวัวจ้าจ้าเชิดเต็มพี่ตัวลูละพี่ป้าอยากอภัยอ่ะป้าจีเปล่าอ่ะตัวทำไมสาบโอสูบีจ้าท่าเลยจ้าตาจ้าเร็วเงาเวงอ่ะโคซาเรียลุสุสเวบีเชียนพี่ยังไงไอเจเจเรียพี่ก็มีอ่ะนี่ยังต่อ นับเป็นทางลงจากอะไรเปล่าแต่จีก็เต็มใจไม่เอาเอลี่เอพี่เนี่ยนักข่าวตัวช่วยสุรามิวบอกน้าสาวน้องเงาเวลเช่นมาหาผู้เปล่าตัวเองมาไม่ทันเลยจังชวนว่าเลเช่เดียวจังชวนว่าเลยเอาสาวเนี่ยเตะจ้าเอาทารีเหรอยังเอาโคซาตัวละเอาสาวเอาทาร์เปล่าเจ๊สุรลูกเวชนาบอกเอพี่เอจีก็พิจารณาดูแต่จีก็ทำไม่รู้จริงเลยเขาเนี่ยเปล่าเดียวจีเอข้า เงี้ยมากะทำมีมาจีมาเงี้ยรู้เลยนี่เลยก็จะไปหน่วยที่ตระเอพี่ฮะมาจีมาเงี้ยแต่เช่นจ้าเลยนี่มาหรือมาหัวละแต่เช้าเนี่ยเราเช่นเช่นไหมเช่นเนี่ยจีรอไม่เช่นไหนหนัวบุเอพี่อ่ะนี่สก้าเลยเอเซมาละเขาเจ้าเอพี่มาจีมาเงี้ยเนี่ยเอาสนุกโกตัยจีอ่ะอีสิกลีล้นในอะไรเอพี่อ่ะคือโกตัยเอจวนเนี่ยมาจีมาเงี้ยนี่มาเนี่ยเจ้าเนี่ยเจ้าเชื่อพี่จ้าลงจากทวีจ้าสุระ ยอมเลยวันนี้เอพี่อ่ะมาจีมาเงี้ยก็รอไม่จีมาเงี้ยเนี่ยฉันไม่พี่ก็มาบอกละจ้าเนี่ยไปดูนายน้อยเลยอ่ะคุยจีนายชอบหนูมาบอกได้บุเลยเอพี่เจ้าเนี่ยเจ้าสก้ามาพิจารณาได้บุเลยแต่จีก้าเห็นอยู่ขัดตาเองเอรังก็ตายเสียจ้ากว่าน้าส่วนเองก็ตายกูพิจารณาออกมาไหมจีก้าเจ้ายี่มาเนี่ยฉันพี่บีมาหัวละจ้าก้ารอไม่มาเรื่อยสุระมองอุเบวิ่งเข้าใส่สามีเอเจ้ากูรอคอยเว้ยมาสานายมูลู โซเรมาฮูล่ะพี่อ่ะเอ็งเองก้าวเอ็งเองมาสก้ากูเว้นเท่าเดียบี้อ่ะแม้แต่ก้าจีนก็จะเจนยังไงเอ็งเองก้าวทำไมเลิกกูเป็นเสียใจใช่ไหมอ่ะเป็นลูกเป็นเล่าเนี่ยอะคุณยังไงบีจ้าก้าเนี่ยจ้าหน้ารู้เสียงพี่จ้าได้ตัวเปล่าพี่จะเก่งสังหารเลยเสียงทูบี้อ่ะเล่นรู้เลยเก่งสังเลยเปล่าแม้แต่เมียลูกเนี่ยเอเชียวเล่ตัวเลยเปล่าฮูล่ะจ้ารู้พี่ลาเมลูงาตีวีตาบ้าแม่ลากาเอ็งเอาพี่จะคุยเลยมาฮูล่ะ จะเป็นเลตัวบีสุรอน่าจะเป็นทูบอไลชานี่ละข้าจะตู้โลเจเนเป็นหนุ่ยอ่ะมีอาเป็นหนุ่ยเลยเข้าบ้าไม่อ่ะจ้ากว่ายังจ้าจิ๋วตัวบีมิวส์ไว้โลสูบีอ่ะเจ้าล้านเนี่ยจ้ากว่าช้าจ้ารับอ่ะเสียเลยจ้าเลยพี่มันนี่เนาะเอ็งเองก้าวเป็นโลมาไม่เนี่ยเป็นไหมแม่แต่มีนาการอ่ะจ้าจ้าเจ้ามาตัวเรียบอ่ะที่ก้าวมาที่โลเว่ตุ้มยันเลยมาก้าวเนี่ยเราเชนี่อ่ะแต่จีก้าแม่แต่สก้ากูจ้าบีอ่ะ เจ้ากูอาณาตัวเลยเทมาเลยเปล่าแม่แต่ไม่ดีเลยชาวชาวบีไม่พอใจมาเลยกว่าแม่แต่ตะจีกูมีสาวทวีไปเลยเจ้าว่าเจ้ามีอาทิตย์น่ารักเลยแต่จีอ่ะเจ้าตาเจ้าตัวเลยเปล่าแม่แต่ไม่มาหาเจ้าเลยไม่พอเนาะเจ้ากันมาหาเจ้าไม่พอเจ้าเปล่าเจ้าน่าตัวละมาหาละคนนี้ก็เจ้าเนี่ยเอจีไม่ละเนี่ยชาวบีงูชิมอบีรอตัวเจ้าเลยสูแม่ละสุระชาวจ้าไม่ชิลู จุดเดียวจะพันสวยไม่ลงเลยอ่ะเนาะจอมีจวนเนี่ยฮะกว่ามาเข้าบ่าวไม่ได้ยังชอบยังอุตัวเลยสุราอันนั้นเนี่ยบ้าจีพิโรเลยเนี่ยเป็นสามูอันยิ่งป้อนเนี่ยจ้ารู้ตัวบีโอเชื่อบีเลยตัวบ้ากว่าไม่ได้ยังยังเล่าจีพิโรเลยอันนั้นเลยจ้ารู้ตัวบีโอเชื่อบีเลยตัวบ้ากว่าไม่ได้ยังยังเล่าจีพิโรเลยอันนั้นเลยจ้ารู้ตัวบีโอเชื่อบีเลยตัวบ้ากว่าไม่ได้ยังยังเล่าจีพิโรเลยอันนั้นเลยจ้ารู้ตัวบีโอเชื่อบีเลยตัวบ
Jauh nama kau di bawah no. Konaga jauh jauh ku, koha malu kau leja, jauh jalan je. Jauh nane sese jalan jano. Tapi nene si ni lo, jauh si ngu piat nama syarau, si agak mana dala. Piat naga jauh ber lela bia. Tapi kalau si jodoh ne, eh gua, me tapi nene si me piat je, dia jauh ne me piat ne, ngau le me susu ne, tu mian jaro syasi ay gua. Turu lemia aje ne re, dema lara ne. Jauh le jauh ini ya lor eh, ke, tapi yo mesti yo, jauh jauh baru piya, cuman sana yo siapa piya jauh ni, piye sabi tawi ma, eh eh sese piya jauh baru piya, jauh piya lor ma, turu jauh ku anak dua bong share piya, siapa ngan siapa yo, cuman sabi sana jauh eh, mesti ngan lor, tapi ku mian sauji terkay kay ni, dua ta cuman bong share, cuman ni ku gao gao bi, bersen cai ku, berdua ni liye piya. ดอตาช่วยช่วยเนี่ยทำไมสามีเรียนไม่ได้เงาเอเมต้าเห็นกว่ากูไหนมาไอจีเขาเนี่ยเล่นเช่นตัวส่งเนี่ยเปล่าจีเอเขาไอจีเขาเล่ากูป้องชาเลยเปล่าเอเมต้าเห็นเชิดชาเลยคุยกูอยู่เปล่าตู้เย็บแค่ไหนกูไอกูหลังเชิดเลยเปล่าเปล่าปีโร่ทำไมรู้กูจ้องจ้องมีสาวเปล่าจ้องพี่ไม่ได้งูจีเอออ่อนี่อ่ะจะเอ๋ลงอะไรเอออ่อนี่จ้าเลยจ้าวิเม่ไม่ได้จอดากูตีโร่ทำอะไรบ้ามาโร่ไม่เปล่า ต้องจีเนจ่าเลยเปล่าไม่ได้เงาทำไมไม่กันเชงเงาทำไมหนุ่ยเห็นหนุ่ยกองกองนัวรอปีน่ากันทำไมโอจิโอตู้เชียวสวยอยู่เลยเจ้าจอทำไมสบวยปัวเงบีขวดจีขยันจริงดีจ้ะพยองดีเห็นกมูจีเหยื่อเชียนหนุ่ยโอ้ยชีดมีเหงื่อจีเอกองจูบีคนน่ากันทำไมโอจีเหงื่อเล่าเทปายอปีโร่เล่นเนจ้องจ้องมีสาระจะข้าจ้องเหยื่อเล่าเปียเปียสุรอไม่เนื้อบุญ แต่เสียจีก็เพี้ยเพี้ยไปทั่วเลยปีโร่ว่าเราไม่ว่าเหนียวช้าเลยเปล่าแม้แต่จะคู่คู่เพี้ยหนีไปสุราเจ้าตีเลยปีโร่ทำไมว่าหน้ามาเลยยิ่งสู้สู้อันนั้นจะคู่ช้าเลยเจ้าตีเลยตัวเลยแต่จีเลยตีเลยเจ้าเทมาร์เลยแต่จีก็เจ้ากูเล่นจีไปโร่อุบาตาจะคู่คู่เล่าบ้างเปล่าเจ้าเลยก้าวหนีไปโร่แม้แต่งูจีเลยเลวานะพะกูพี่เงินเนี่ยเอาใช้ไปแล้วเขาจีเลยเจ้า น้าจอมแม่แตงโอใส่จีไม่มาดูเลยปลาโลดีโอเช้าเนี่ยเลยแม่แตงอ่ะทำไมซาเชียบีอ่ะเจ้ากูพิวเจ้าจีงาชนน้าเพื่อนกูเอเซก้าเอาเนี่ยไปมาเนี่ยไปเลยปลาโลพี่โลดีโอเช้าแล้วเลยแม่แตงอ่ะแต่จีกูเล่นโยชอบยาบีตู้ข้อโลเช้าแล้วรับบ้าแต่จีเลยเอออ้อตัวเดียวจะเอ็นดาลงเลยเอออ้อตัวเลยเจ้าก็ไปโลข้อโลเลย ไอ้หน้าพี่อะโหฮามาทำไมสามีสูบยาข้อมาเลยจานเนี่ยรักแค่ยาละบ้าคุ้มมาไหมอาลูกจะบอกเปล่าตัวเราเลยเปล่าเจ้าเนี่ยตาจีโอจีบีโอตาจีอะดีโลมิโอเร่ทำไมสามีข้อยาบูสูระตาจีไม่ติดอยู่ละไอ้ดีโลไม่ติดไม่จ้าไม่ใช่ไม่ยาไปมาข้อเนี่ยลีบีอะตาจีเนี่ยมีเนี่ยไงลีเนี่ยเจ้าตีบาร์เลยอุบาตายาจ้าไปไม่เป็นเสกันเนี่ยลูกเนี่ยชดตัวลูกบ้าเปล่าเจ้าเนี่ยไม่ต้องไปกูเล่จีบีโอ เอ๊ะสายเล็กกองอังสะจ้ากองเอ๋กบ้าตากูเอ๊ะเอ๊ะเสียเปล่าน้าจำโยทำไม่ลงเนี่ยเวลามันอะไรโอ้ฮะที่ฮะเลยไม่ใช่แค่เนาะยิ่งอาเจ้าตีเลยไม่好了แม่แตงอ่ะกางอุตส่าห์เสียเงี้ยทำไมอุตส่าห์สาเหตุเปล่าจะไปเจอทำไมอุจิอ่ะตู้สาเหตุเปล่าหน้าบ้าไปเปล่าทำไมกองนัวรอทำไมอุกูกางเวียนไปโอเทโกชาเน่ไล่ไปเจอเนี่ยบ้าดีเอ๊ะจานเน่เจ้าเนี่ยเฮ้ สาเสียก็มีตัวเสียเสียตัวรอเจ้าเปล่าเลยจ้ะแม่แตงก็ยังไงกันเนี่ยเจ้าตัวรับไปเปล่าไอ้จีก็งาเทนทารุตาจะไปเนี่ยไม่สามีอ่ะเจ้าเลยก็เอ็งเชงอ่ะก็ยังจะยังก็ชูบีแล้วเนี่ยตาเชลีบีรอแม่แตงเนี่ยนักเขาหน้ามาเจ้าทารุเจ้าขนาดนี้รอแม่แตงก็โน่นอะไรเปล่าเมียสีก็เลยพิวจูจังจังเนี่ยทำไมวันงูจีเลยบีงาบาปเจ้าเลย บาปี่ยามเลยไม่ยาไม่หัวบาปมีนะเฮ้บาปมีอะไรล่ะงาไม่ได้หัวงาบาปมาไม่ได้หัวแม่แตงงาเสียดควันชิวตาวเองอ้าไปเอ็งไรจ้าเฮ้บาจี้อ่ะป้ากูไม่จับเองเอซาจินเซเล่ตั้งบ่แม่แตงยาเจ้าเล่ทั้งงงเลยมาเปลี่ยนใจเลยจานเนี่ยตาจี้เจ้ากูเสียลูกเจ้าลูกเลยไม่ใช่มาเนี่ยเจ้าก็ตาจี้รู้กังหัวเปลี่ยนยาละบ้าเปลี่ยนมาอุบาตาบาปี่ลูกเลยทำไมสาเรศุระลูกบัวมาอ๋อเสียจีเลยลูกจะคู่เปล่า
แต่เนี่ยจ้าแต่เชื่อมูอาซาฮาราโก้พี่ตัวใหญ่เลยสุราเอ็มจ้าเอเยจีเอลูกพี่ดีโลเอลูกูโรแต่จีโรเลเลซาซาลูกตัวเนี่ยแต่จีมีน่าเอออ๋อเนี่ยทำไมซาเลยสุราคนนั้นก็พี่ตัวเนี่ยเอเยจีเอลูกเก้าเนี่ยเอลูกพี่เปียญญาไปเนี่ยพี่เอ็งไอ้ท่าเอลูกพ่อพี่ไอ้ท่าเอลูกลูกเจ้าข้ามามาเก้าเนี่ยเอเนท่าเอลูกจีมาลูกจ้าเก้าสองเมียพี่คนนั้นก็สก้าโก้พี่เสียยังเนาะ เจ้าตัวจีโร่มีตาสูทำไมไว้หัวจีนี่อ่ะพี่ทำไมไว้มาฮอลูก้าฮอลูเน่ชอบยามีฮอลูเน่ฮอลูเน่เชียบเชียบยามีสูเร่มาเก้าเน่เอเนท่าสการ์เร่พี่สูเน่จ้าเร่พี่จีโร่ลูกจ้ามาเก้ามูพี่เอ็งใครเจ้ทำไมซาเร่เฉยโทรเร่เน่เจ้เชียบเชียบเจ้สูเร่มาเก้าเน่เก่งซาเร่ก็จุ้ยเจ้พี่สูเน่เอจีเอ็งหาเอ็งผู้เร่เอ็มยังเชียบเชียบเนียเจ้เจ้เจ้าพี่เราตัวจีอ่ะก้าวเดินยิ่งยิ่งเน่ อุบาตาพี่ร่าเขาไม่ใช่เนี่ยพี่เจ้าตัวเอ็มจะข้ามมาเอเอซีซีเนี่ยสุราไม่ใช่บุพยาตัวมีอะไรสักอันปูเรโกเลยเชี่ยเชี่ยยาเรพี่เอ็งเรียนมาเลยฮอลูเน่ฮอลูเน่ขณะขณะกระเจ้ากระซาพี่พี่สักอันมีอะไรเดียวจ้าส่วนเอจีทำไมสายสักอันพี่ร่าเนี่ยพี่สายเนี่ยไม่รู้เนาะเอเซบอกตัวจีอ่ะน้าพี่ร่าพี่เอาไหมทำไมสายเรื่อยทำไมก็เลเลซาซาเนี่ยสายยาเรทำไมก็อัตเตอร์ชินิโลเลซาใครน่ะมาฮอบูเนาะอ๋องาอคูซาเมสักอ่ะ งาอคูซาเมสักอ่ะงาจะอาหารพิเศษเมื่อซาบาลาโลจุยบีเลเลซาซาเนสายาเรียบจ้าเจ้าเชลูจิลูกะทำไมสายสักอ่ะไม่เปลี่ยวแต่เช่นมาสูยาบูจูช่างปังก้ามาสายาบูและชาวพีโรมาสายาทำไมงูเลเลซาซาเนจริงๆเส้นสายาเรโลต้องเดินเข้าจาระบ่เปล่าแต่จี้อ่ะก้าวไม่ยิ่งมาเลยพีโรทำไมสายเอกะ ล้อบ้าจอดตาโมหะเก่งๆเนี่ยสายอะไรเปล่าจอดตาพี่เนี่ยเฉยๆหรอทำไมหาเส้นเนี่ยจุดอะไรเอ้ากางส่งอะไรทำไมสามไม่สวยจอดตาพี่เสียเลยใส่โซเสียใส่เนื้อเสียเลยไม่จุ้ยเลยงั้นไม่เนี่ยเส้นไม่เนี่ยแล้วกางเอเอทับไปหรอทำไมบอกมาอายุสั้นปีสาระกางส่งไม่ได้จีเสียงแต่งอะไรทำไมสาระกูจีบาลาเปล่าตัวสาระเต่าจ้าหนีเลยไม่ส่งไม่เปล่าเจ้าหน้าเลยบ่าวอุบาตา เจ้าเล่ไม่ได้แม่กูเล่นอะไรบีไม่ได้เล่เปียโซเส้นจะมาโกซาเมเอซาโรโกตามเอเอชาโรเอเป็นสูบิอมไม่เปียวยาวเอจีโลเปียวไลเอจีเอซาฮาตุ้มยาไม่เล่าท้าบาลเลียนเอจะแกเอเป็นพี่ตัวเจเจไม่ได้เจ้าก้าอ้างเปียวร้านอ๋อเจ้าเปียวร้านเส้นไม่สูนเอคนนั้นก็เอเงี้ยมาเร็วทำไมซาโครงอะไรเอเป็นชาไม่สูบิอมคนไหนจ้าเจ้าจ้าเลยเจ้าน่าจะมีมาเล่าบ้านเนี่ยบีไม่ได้ก้า ตัวเป็นสักตัวแล้ววันนี้ใช่ไหมที่เป็นสักที่เป็นสักจะว่าเลยที่เป็นสักกูเส้นเจ้าออกมาบ้างอาการส่งทำไมสาเร่หนีแรงอ่ะหรอทำไมไม่สาเก้พยายามจะเอาอย่างผิวไปสาระอาการส่งไหมยายตาเสียเราไปเลยนี่ใช่ไหมเปล่าเอร่าก็รอทำไมไม่สาเก้ทำไมไม่แกงกูไม่เอาไปหรอแต่โมจีต้องเข้าช่วยไปอีสานที่เป็นไม่ใช่เสียดีเปล่าเสียดีหรือช่วยไปหรอสาเร่เลยเปล่า สาเนี่ยเฉยมาเลยที่สาจารีอาโกอัจจวะฮาราพิเศษมาบ้านาที่สาเรกาอาพิเศษมาบ้านาสูบีจุ้ยยินสาญาเลยเอจีโลสาเนี่ยสาเลเซสุดโลโกสาเรสากาเซพิเจเรียบ้าเมเจเรสาสาเนี่ยนามาเปอุบะเต็มพิเศษบุเซเมจูเรลูนารุเซสวยต้องเนียเรลูนารุสุยที่นี่โลจีที่ดีตาตาทูจารีเรียบ้าแต่จีโรการอบ้า ส่งอาเปียมีโรเต็มเป็นยาเลยลูกส่งสูบไปไหมแต่จีจะก้าเต็งเงี้ยจ้าสุดโลบ้าเปล่าเจ้าตัวก้ามูเปียวเลยอุบาตาโกเจ้าเจสุจะมาเลยน้าสุเจ้าตัวเลยเส้นจะมาไหมแต่จีก้าเปียวมีโรเอจีก้าเขาเจ้าเปียอุบาตาตาเจ้าเอเชียเจ้าตัวบ้าจีบ้าจีบอกว่าทำไมไม่สร้างเขียนสูงพยายามสร้างชุดจ้าเปล่าปีโรทำไมโกเล็กเล่นให้สูบไปพยายามรู้เรื่องสูงแล้วอุเปย์ท่าเจ้าดีละ ไอ้เราจะพิมพ์ไหมเนาะป้าตาจารีเลยทำไมไม่สร้างเขียนมีจ้าปูระทำไมงูเต้เต้ช้าช้าเจสุจะมีสาระเต้าจารีชี้จ้าบาร์เอ๋กว่าจ้าก้าวเนี่ยเลี้ยงจะคู่เว่เปล่าเลยสาเนี่ยเปล่าอย่างเว่สาเต้าเจ้าข้ามมาเลยเนี่ยทั้งยิ้มสุราชี้เย่กว่าทำไมสาเนี่ยฮะแต่เชี่ยเม่เปล่าเลยเนี่ยมีเปล่าเราไม่เข้าผู้เนาะอันนี้ส่งเนาะตั้งแต่เชี่ยเชี่ยเม่ทำไมไม่กันเว่ข่อยยาวจุ่ยเลยจ้าจ้านันน่าสายเม่ ปีโรเลก้าจะเสมาสาระมิวเอ็งบ่าวมาทันสาระสองจ้าทันสาระเมจ้าสาระ
Damuri Melo Epuno, Edilo Sai Sayer Dede, Janta Dede Bia, Mayo Machine the Gi, Mayo Mu as you Machibu Sobi, Pietalo Sare Dure Emiazio, Joe Dribu Bibi, Peroma Tandare Sura Machibi, Emiego Shonga Nizayare Bia. Mayo Puro Mahoba Ubadaya, Dabi me, Bobo Sasa Nimide, Jodo Abiba, Now Zoe, Jodo the Ritabio Sinje Mame, Sinje Nai Gona Bobia. The zero ye, an eta tummy wangani. Eta tummy wipe, piaulin, I must see ya. Matano da miruigaro, tummy begandry, they say jabobia. Jole the dia dorani. Oh, the zi, Joko a connota, bagasa shilule. The ziga gaunye ye. Jo ubadani, damizia shilubabia. The charo mahobao, a legang gaisava. Jole miacon be like me, eh? A leganga, babjilule, the zia. Hodaka Saya Bigrega, a lecone, a set to a pietuare ubata. Biro Soni Ronele, a set to a Meshiro Bosuro, a lecango, Sosa Mayabu Pieni, eh? A cozoi, Delani Nishibi. Jole, Tusa Payabare, Dubiora, Bagango Payabu Dome Solave. Hode ubata. Eddie Grega, a set to a pietuarabe. Dada me Sorole, Jodo do a drago, Buyara Babia. Dadamo, ubata zima. Shangongo Dwajim Laluba. Joga Shangongo Dwabido, a legango, Lashayame Sobaro. The Zia Gangye Day. Ubada Noirigo, Jodo Titabi Mibia. Biro Ubada Dwame Sui, Lazile Tebibao me. Jodo Le Lai Dwajimimi, Le Rigali, Lomanai Mupiani. Lebima Dwame Suine, a Shango Naja Dwama Solo. Ubada Gobe, Joga Abu Gayara Babia. Ubada. Jodo, Guni me mahola. The Zia Kakaya Pioni Surole. Jo Dria Bibobia. Jabi met the Zia. Jode Shango Surao. Dakama Shapura Maho Pubia. Jodo le mea Pubabo Ubada. Jabi me Ubada. Lele Wawe Shie. Jodo Tato. Myoji Piazi Risi. Dwala Pure Suro. Ubada Dwara. A council melo Telo Babia. Jole Dine Lemelo Pu Suro. Araro Abare. Di a chain metanga pietra labio. A lacang petare lesa go light wabio. Edima tu shimishi sura. Dike yomabe ubada. Jamaro jamadale u sebure. Dikaulea don't don't a ane suro. Dumyam hote lure ne dribi. Dakukumia. Piene de la luba ubada e. Jole seburaro a mame ebia. Sayo bide a chain asui. A co de la rao shiro me. De la sure a chain a. Bama mahobe me, Mibari kamyamaro, say punima a me meho. Now so no jolie, debian de ten chabio, gangye le baribia. Gangmili, jolie shango shampoo dorabo de zia, jo doama me. De zio mateo, pure doazarebia. Dasui, bero doamele ubada. Jo menepia me doamebia. De ziga besenri naniane, jolie leka pialebi. Melobao de zia. Joma Susan Tara Liri, Shiba de ye. Josie ne jo doa mama. Joye noa lirigo. Jibe tayeme, jene babi. Say taba ubada ya. Rarigo de ta jibe tame. Ubada shango yangi. Jodo, sarega pipi. Jene ne pipi. Sato lebano ubada. Bio. De ji etanga. Jenwin doare pia. Biro papi le de ji. Jodo go pian piabi. Chuago pianco la kebao ubada. A leganga, Jodo Sagata, Namitao ye name, Ubada Sagaso yeno, Natama dejar ebia, Da jolly, Jodo Ubada, Luyaraba, Jo Josa Jiba made the ji, Dami me a leganga, Chuao Sena Dwabi, Chuama Kansa Jagliri Shiniro, Do Mepian Janale, the Bawa Jabare, Bido Myoma Suroli, Yesi Bui Napu Shiri Mahola, Matanga Jon Lego Naswebio, A legango, Piancola keba ubada ye. A lagao shi. A bure te yabi me. Do mishirole. A nga pian chow chow jine. Jamaro mene de do. A lagango. Tego de dia ni luba. Gama bibia. Jo a denizo pian pia jiba me. De jiga a jigango jine. Hey a jigao. Mene pian. Lego a den pian ta sangwa. Lenze dombiane. Ubada go. Demi shawati. Lene lipo be like. Hoke ba api. Duro de in danonga, Jogo jibi, Ago mare ubada ya. Jone, go egli bai,
刚来一边哦，都让人家呢边开大包边，还要咋呢？轻易穿破边身羊肉大白，等些啊西大瑞等，就是啊西大瑞修包边，就业生产了，标的路路，完了的路路外边，俺来讲我专业没熟了，标的米的，咱们买双个穿羊毛裤呢，完了你的路外边，俺穿薄瑞边身没有，带几高墙，这种的家里边，咱那种的，哎呀边没有。A 来下头拿包票，五八的，票五八的，就 A 女人，每个人撇多少，就那每个靠单加来这一票，一单加了，一来讲一单买票，就那免息破米 ，A 谁把个进来米的，一来讲，一来讲了，爸妈了偏偏的没加包票，拿着就业拿车嘛，多多个来加下来，五八的，就个给吧哦，就个给吧哦票，就那。前几我跟你高产来的，前些个几遍没，回着讲讲着密码不重要，一旦阿罗，一来讲一旦嘛，一来讲一些，查说一来讲咩啦，一来讲就苦苦骗你了，叫个真正你阿咩啦，都叫个没两年才对你阿咩啦，八百片片叫多呀没，叫想我多有多呀没变，不然的咩事，一口真是别开的三两里阿罗。三月三日，阿家所写大茶的宋体字五百多年，阿内茶他们外做的，咱俩哩也上上我正式避开了皮包的。老子讲嘛，不然怎么阿罗一转，本路咱俩讲的瑞哥正式别多我们来做那个，扫描阿贝那些么一转，配口音弄上来包的。那些阿贝开家的不然真要死了我，结束筹备正式包的先。不然对阿罗呢，老子讲 video 里嘛哩，原来比如宋体字嘛的先。